हेलो एवरीवन वेलकम टू स्पोकन इंग्लिश क्लासेस ई रोज मनम स्पोकन इंग्लिश लो गेट अने वर्ड नी एला यूज चेयाली चूद्दाम ई गेट यूसेज तोटी मनकी सेंटेंसेस एला फ्रेम चेयाली एला माट्लाडाली चाला ऐडियास वस्तायी मनकी गेट एला वाडाली एप्पुडु वाडाली अंड एट्ला उपयोगिंचोच्चु मनं गेट नी फस्ट आफ् आल गेट नी उपयोगिंचे मुंदुगा मिंदुगा मीरु वोकाबुलरी ओकटि इंप्रूव चेयडं नेर्चुकोंडि वोकाबुलरी एट्ला नेर्चुकुंटामो कोन्नि कोन्नि वर्ड्स तीसुकोनि आ वर्ड्स नि कोंचेम प्राक्टिस चेस्ता उंटे ऑटोमेटिकगा मनकि इंप्रूव अवुतुंदि इंग्लीश कूडा ऑलरेडी नेनु प्लेलिस्ट लो ओकटि प्रिपेर चेसानु अदि वोकाबुलरी इंप्रूवमेंट कोसम कोन्नि वीडियोस उन्नायि आ वोकाबुलरी इंप्रूवमेंट आ प्लेलिस्ट वेल्ते गनुक मीकु अन्नि वीडियोस कनिपिस्तायि सरे गेट यूसेज चूद्दाम ई रोजु गेट यूसेज वेल्ले मुंदु मुख्यंगा गेट फॉर्म्स मीरु तेलुसुकोवालि वर्ब फॉर्म्स मीकु ऑलरेडी तेलुसु forget, forgot, forgotten, forgetting, same अदे काकपोते मनं forget अन्नट्लेदु only get अंटुन्नाम अंते चूडंडि forms get, got, gotten, getting ई forms गुर्तिंचुकोंडि दीनि प्रकारंगा मनं sentence frame चेसिनप्पुडु use अवुतायि बागा सरे sentence कु वेल्लिपोदामा कोन्नि ई get एप्पुडु वाडतां अंटे चाला संदर्भाल्लो वाडुतू उंटाम ఒక పదానికి బదులుగా ఇంకో పదంగా మనం గెట్ వాడొచ్చు లేదా గెట్ బదులు ఇంకో పదం వాడొచ్చు ఎట్లా వాడాలో మీకు కొన్ని సెంటెన్స్ లో నేర్పిస్తాను ఫస్ట్ చూడండి ఐ హావ్ గాట్ ఎ జాబ్ ఇన్ గూగుల్ నాకు గూగుల్ లో జాబ్ వచ్చింది ఐ హావ్ గాట్ ఎ జాబ్ ఇన్ గూగుల్ ఇక్కడ ఐ హావ్ గాట్ ఎ జాబ్ అన్నం దాని బదులు గాట్ బదులు మనం అబ్టైన్డ్ అని కూడా అనొచ్చు ఐ హావ్ అబ్టైన్డ్ ఎ జాబ్ ఇన్ గూగుల్ ఇప్పుడు మీరు గెట్ తో పాటుగా సైమల్టేనియస్ గా ఇంకొక వేరే పదాలు కూడా నేర్చుకుంటున్నారు దాంతో పాటు ఐ హావ్ అబ్టైన్డ్ ఎ జాబ్ ఇన్ గూగుల్ ఐ హావ్ అనొచ్చు లేదా ఐ షార్ట్ ఫామ్ ఓకే ఆల్్రెడీ మీకు నేర్పించాను ఇవి ఐ గాట్ ఎ జాబ్ ఇన్ గూగుల్ ఐ హావ్ అబ్టైన్డ్ ఎ జాబ్ ఇన్ గూగుల్ అంటే నాకు గూగుల్ లో జాబ్ వచ్చింది ఐ గాట్ ఎ జాబ్ జాబ్ ఇన్ గూగుల్ నాకు వచ్చింది జాబ్ ఇలా వాడుతున్నాం గాట్ అనేది ఇక్కడ అబ్టైన్ బదులుగా వాడుతున్నాం ఇక్కడ లేదా గాట్ కి బదులు అబ్టైన్ కూడా తీసుకోవచ్చు ఎట్లని తీసుకో మీకు రెండు పదాలు ఒకేసారి నేర్పిస్తున్నాను ఇంకోటి చూడండి ఐ యామ్ గోయింగ్ టు గెట్ అకాడమిక్ టాపర్ అవార్డ్ ఐ యామ్ గోయింగ్ టు గెట్ నాకు రాబోతుంది ఐ యామ్ గోయింగ్ టు గెట్ అకాడమిక్ టాపర్ అవార్డ్ అంటే అకాడమిక్ టాపర్ అవార్డ్ నాకు రాబోతుంది ఇక్కడ ఐ యామ్ గోయింగ్ టు గెట్ అంటున్నాం గెట్ బదులు మనం రిసీవ్ కూడా అంటాము ఐ యామ్ గోయింగ్ టు రిసీవ్ అంటే నాకు రాబోతుంది I'm going to receive academic topper award. ఇట్లా కూడా వాడచ్చు. I'm going to get. I'm going to get anything. మీకు ఏది వస్తుందో దాని గురించి మాట్లాడండి. I'm going to get a job. I'm going to get a salary. I'm going to get award. I'm going to get. I'm going to get. I am getting అనొచ్చు లేకపోతే అంటే ప్రెజెంట్ లో ఇప్పుడు మీకు నిజంగా వస్తుంది అంటే గనుక I'm getting. I'm getting a salary. I'm getting an income. I'm getting a happiness with my family. ఏదర్ ఐ యామ్ గెట్టింగ్ ఐ యామ్ గోయింగ్ టు గెట్ అంటే రాబోతుంది ఓకే నెక్స్ట్ చూడండి ఐ విల్ గెట్ ఎ ల్యాప్టాప్ బై నెక్స్ట్ వీక్ నాకు ల్యాప్టాప్ వస్తుంది ఐ విల్ గెట్ అనేది ఫ్యూచర్ కదా ఐ విల్ గెట్ ఎ ల్యాప్టాప్ బై నెక్స్ట్ వీక్ వచ్చే వారానికల్లా నా దగ్గర ల్యాప్టాప్ ఉంటుంది ఐ విల్ గెట్ నాకు వస్తుంది దీని బదులు మనం గెట్ బదులు మనం ఇక్కడ బై అని పర్చేస్ కూడా వాడొచ్చు I'll buy a laptop by next week or I'll purchase a laptop by next week edanna iskochu simply ivanni enduku anese simple get an vaadestunnam I'll get a laptop by next week naaku laptop next week lo I'll get a cell phone by next week I'll get a flat by next year I'm going to buy I'm going to get etlana vaadachu next chudandi it's getting cloudy vaatavaranam etla undi cloudy ga undi It's getting cloudy. Chala mabbulu vachestunnayi cheptamga daniki. It's getting cloudy. Getting badaluga manam becoming kuda anachu. It's becoming cloudy. Let's hurry up. Let's complete the work fast. Chala dark ayipothundi. Let's complete the work fast. Let's go fast. Let's move fast. Because it's getting cloudy. It's becoming cloudy. Itla manam iskochu. Okay? Next. Did you get it? నీకు అర్థమైందా డిడ్ యూ గెట్ ద కాన్సెప్ట్ అంటే నీకు నేను చెప్పిన మాటలు అర్థమైనాయా నేను చెప్పిన కాన్సెప్ట్ మీకు అర్థమైందా చెప్పి డిడ్ యూ గెట్ ద కాన్సెప్ట్ డిడ్ యూ గెట్ ఇట్ అంటాం ఇక్కడ గెట్ బదులు మనం అండర్స్టాండ్ కూడా వాడచ్చు అంటూ ఉంటాం కదా డిడ్ యూ అండర్స్టాండ్ ఇట్ డిడ్ యూ అండర్స్టాండ్ ద కాన్సెప్ట్
Did you understand what I'm saying? నేను మాట్లాడేది మీకు అర్థమవుతుందా? దాన్ని మనం డిడ్ యూ గెట్ వాట్ ఐఎమ్ సేయింగ్, డిడ్ యూ గెట్ ద కాన్సెప్ట్, డిడ్ యూ అండర్స్టాండ్ ద ఎంటైర్ మీనింగ్ ఆఫ్ ద కాన్సెప్ట్ అట్లా మనం ఎట్లా పడచ్చు. సో డిడ్ యూ గెట్ ఇట్, డిడ్ యూ అండర్స్టాండ్ ఇట్. నెక్స్ట్ చూడండి, ఐ గెట్ ఎ గ్లాస్ ఆఫ్ ఫ్రూట్ జ్యూస్. ఐ గెట్ ఎ గ్లాస్ ఆఫ్ ఫ్రూట్ జ్యూస్, నేను ఒక గ్లాస్ నిండా ఫ్రూట్ జ్యూస్ తీసుకొస్తాను. ఐ గెట్ ఎ గ్లాస్ ఆఫ్ ఫ్రూట్ జ్యూస్ ఫర్ యూ, మీకోసం నేను గ్లాస్ ఆఫ్ ఫ్రూట్ జ్యూస్ పట్టుకొస్తాను. ఇక్కడ ఐ గెట్ అనే బదులు ఇక్కడ బ్రింగ్ కూడా అనొచ్చు. ఐ బ్రింగ్ ఎ గ్లాస్ ఆఫ్ ఫ్రూట్ జ్యూస్ ఫర్ యూ. అంతా కనిపిస్తున్నట్టు కదా, సింపుల్ గా గెట్ వాడేసండి, ఈజీగా అయిపోతుంది. ఇక్కడ ఐ గెట్ ఎ గ్లాస్ ఆఫ్ ఫ్రూట్ జ్యూస్ ఫర్ యూ, ఐ గెట్ ఎ కప్ ఆఫ్ టీ ఫర్ యూ, ఐ గెట్ ఎ కప్ ఆఫ్ టీ ఫర్ యూ, ఐ గెట్ ఎ కప్ ఆఫ్ కాఫీ ఫర్ యూ. ఐ గెట్ ద టూల్స్ ఫర్ ద రిపేర్, అంటే మనకి ఏదైనా రిపేర్కి వస్తే కనుక దానికి సంబంధించిన పనికి పనిముట్లు అంటాం కదా, వాటిని తీసుకోవాలి. ఐ గెట్ టూల్స్ ఫర్ ద రిపేర్. ఐ గెట్, నేను తెస్తాను. ఓకే, అదేవిధంగా చూడండి, ఐఎమ్ గెట్టింగ్ 50,000 పర్ మంత్ ఇన్ ఎక్స్వైజెడ్ కంపెనీ. ఐఎమ్ గెట్టింగ్ అంటే నాకు వస్తున్నాయి, ఐఎమ్ గెట్టింగ్ ఇట్స్ అ సాలరీ. ఐఎమ్ గెట్టింగ్ 50,000 పర్ మంత్ ఇన్ ఎక్స్వైజెడ్ కంపెనీ, నాకు 50,000 రూపీస్ వస్తున్నాయి. దీన్నే మనము ఐఎమ్ ఎర్నింగ్ అని కూడా అనొచ్చు. ఐఎమ్ ఎర్నింగ్ 50,000 రూపీస్ పర్ మంత్ ఇన్ ఎక్స్వైజెడ్ కంపెనీ, ఐఎమ్ ఎర్నింగ్, ఐఎమ్ గెట్టింగ్. సో ఈ విధంగా మనం గెట్ ని ఇక్కడ చూడండి, ఫస్ట్ గాట్ అనే బదులు అప్టేన్డ్ ఆర్ గాట్ ఏదైనా తీసుకోవచ్చు. ఇక్కడ చూడండి, గెట్ రిసీవ్, ఇక్కడ గెట్ బై ఆర్ పర్చేస్, గెట్టింగ్ బికమింగ్, గెట్ అండర్స్టాండ్, గెట్ బ్రింగ్, గెట్టింగ్ ఎర్నింగ్, ఇట్లా ఇన్ని రకాలు ఉన్నాయి. ఒక్కసారి మీరు వీడియోని స్క్రీన్ షాట్ చేసుకోవచ్చు లేదా రాసుకోండి. ఇంకా ఇలాంటి సెంటెన్సెస్ ఇంకా కొన్ని చూద్దాం, లెట్స్ హావ్ ఎ స్మాల్ బ్రేక్. ఇంకా కొన్ని ఇలాంటివి గాట్ తోటి, గెట్ గాట్ గాటెన్, దీంతో ఇంకా కొన్ని సెంటెన్సెస్ చూద్దాము. సో ఇది చూడండి, ఐ గాట్ ఎన్ అపాయింట్మెంట్ విత్ డాక్టర్ అశోక్ ఆన్ మండే అట్ 7 PM, అంటే డాక్టర్ అశోక్ గారితో నాకు అపాయింట్మెంట్ దొరికింది. ఐ గాట్ నాకు వచ్చింది. ఐ గాట్ మీకు ఏది వస్తుందండి, ఐ గాట్, వి గాట్, షీ గాట్, హీ గాట్, సబ్జెక్ట్ మార్చుకోండి, కాకపోతే గాట్ అనేది, గాట్ అనేది వచ్చింది, అయిపోయింది, పాస్ట్, దానికి తీసుకుంటాం. ఐ గాట్ అన్ అపాయింట్మెంట్ విత్ డాక్టర్ అశోక్ ఆన్ మండే అట్ 7 PM, డాక్టర్ అశోక్ గారితో నాకు అపాయింట్మెంట్ ఉంది, ఎప్పుడు మండే 7 గంటలకు సాయంత్రం అని చెప్పడానికి ఇలా వాడుతున్నాను. ఇంకా చూడండి, ఐఎమ్ గెట్టింగ్ రెస్ట్లెస్, అంటే నాకు అసలు రెస్ట్ ఉండట్లేదు. అండ్ ఇన్ఫ్యాక్ట్ ఐఎమ్ గెట్టింగ్ అంటే నాకు వస్తుంది మళ్ళీ లిటరల్ తెలుగు మీనింగ్, మనం ఇప్పుడు వాడుతుంది ఏంటి, ఐఎమ్ గెటింగ్ రెస్ట్లెస్, నాకు రెస్ట్లెస్గా అయిపోయింది లైఫ్, అసలు రెస్ట్ ఉండట్లేదు, చాలా బిజీ అయిపోయింది లైఫ్ అని చెప్పడానికి ఐఎమ్ గెట్టింగ్ రెస్ట్లెస్. ఇంకా చూడండి, ఐఎమ్ గెట్టింగ్ ఓల్డ్, ఐఎమ్ బికమింగ్ ఓల్డ్ అని కూడా అనొచ్చు కదా, ఐఎమ్ బికమింగ్ ఓల్డ్, ఐఎమ్ గెట్టింగ్ ఓల్డ్. ఐఎమ్ గెట్టింగ్ ఓల్డ్ ఈజ్ మచ్ సూటబుల్, చాలా బాగుంటుంది. సో ఐఎమ్ గెట్టింగ్ ఓల్డ్ అంటే నేను ముసలితనం అయిపోతున్నాను. మై పేరెంట్స్ ఆర్ గెట్టింగ్ ఓల్డ్, మా పేరెంట్స్, మా అమ్మ నాన్నలు కూడా ముసలి వాళ్ళు అయిపోతున్నారు. మై మదర్ ఈజ్ గెట్టింగ్ ఓల్డ్, మా అమ్మగారు ఏజ్ అయిపోతుంది. అట్లా ఐఎమ్ గెట్టింగ్ ఓల్డ్, మై పేరెంట్స్ ఆర్ గెట్టింగ్ ఓల్డ్, ఓకే, అట్లా ఇలా తీసుకోవచ్చు. ఇంకా చూడండి, యుల్ గెట్ ఆల్ మెడికల్ బెనిఫిట్స్, యుల్ గెట్, మీకు దొరుకుతాయి ఏవి మెడికల్ బెనిఫిట్స్ అనేవి మీకు వస్తాయి, ఎప్పుడు మీరు జాబ్లో జాయిన్ అయినప్పుడు. దానికి ఇలా కూడా తీసుకోవచ్చు, యుల్ గెట్ ఆల్ మెడికల్ బెనిఫిట్స్ వన్స్ ఇఫ్ యూ జాయిన్ ఇన్ అవర్ కంపెనీ, మీరు ఒకసారి మా కంపెనీలో జాయిన్ అయితే మీకు అన్ని మెడికల్ ఫెసిలిటీస్ వస్తాయి. యుల్ గెట్ ఎ ల్యాప్టాప్ ఆల్సో, యుల్ గెట్ అ గుడ్ హ్యాండ్సమ్ శాలరీ, మీకు ఏది వస్తుందో అన్నీ చెప్పండి. యుల్ బి గెట్టింగ్ అంటే మీకు రాబోతుంది. యుల్ గెట్ దీని మీద కొంచెం గుర్తుపెట్టుకోండి, ఇలా స్టార్ట్ చేయొచ్చు. ఇంకా చూడండి, కొన్నిసార్లు కోపంతో మనం తిరుగుతా ఎవరినన్నా, టీచర్ కానీ, ప్రొఫెసర్స్ కానీ, ఇంకా పేరెంట్స్ కూడా కొన్నిసార్లు అంటే గెట్ అవుట్ ఫ్రమ్ హియర్, గెట్ అవుట్ వెళ్ళిపో ఇక్కడ నుంచి, గెట్ అవుట్ ఫ్రమ్ హియర్ అని కూడా అనొచ్చు, గెట్ అవుట్ ఫ్రమ్ హియర్, లేదా గెట్ లాస్ట్ ఫ్రమ్ హియర్, గెట్ లాస్ట్ అవుట్ ఆఫ్ మై ఐస్, ఇట్లా కూడా తిట్టొచ్చు మనం, తిట్టడానికి ఉపయోగపడుతుంది. ఇంకా నెక్స్ట్ చూడండి, హీ గాట్ స్కేర్డ్ అంటే అతను భయపడ్డాడు. హీ గాట్ షీ గాట్, వి గాట్ స్కేర్డ్, వి కూడా పెట్టుకోవచ్చు మనం ఇక్కడ. మనం ఇక్కడ సింపుల్గా ఒకటి తీసుకున్నాను, హీ గాట్ స్కేర్డ్, స్కేర్డ్ అంటే భయపడ్డాడు, హీ గాట్ స్కేర్డ్,
he got engaged. అతనికి ఎంగేజ్‌మెంట్ అయిపోయింది. He got engaged with so and so పేరు కూడా చెప్పుకోవచ్చు. He got engaged with so and so. And he got married. ఇక్కడ ఏదైనా పెట్టుకో. Scared, engaged or married. He got married. అంటే తెలుసు. Marriage అయింది. He got married. అట్లా తీసుకోవచ్చు. ఇది చూడండి నెక్స్ట్. Shall I get the kids from the school? Shall I get? నేను తీసుకురానే పిల్లల్ని పిల్లల స్కూల్లో ఉన్నారు వాళ్ళని ఎవరో ఒకరు ఎలిగి నింగిలి తీసుకురా చిన్న పిల్లలు ఉంటారు కదా షెల్ ఐ గెట్ ద కిడ్స్ ఫ్రమ్ ద స్కూల్ నేను పిల్లల్ని స్కూల్ నుంచి తీసుకురానా షెల్ ఐ గెట్ ఓకే ఇది ఒకటి గుర్తుపెట్టుకోండి నెక్స్ట్ చూడండి ఐ గాట్ అ సర్ప్రైజ్ గిఫ్ట్ ఫ్రమ్ మై ఫ్రెండ్ ఐ గాట్ అ సర్ప్రైజ్ గిఫ్ట్ ఫ్రమ్ మై ఫ్రెండ్ నా ఫ్రెండ్ నుంచి నాకు ఒక సర్ప్రైజ్ గిఫ్ట్ వచ్చింది ఎప్పుడైతే మనం గిఫ్ట్ వచ్చింది చెప్పాలంటామో అప్పుడు మనము ఐ గాట్ ద సర్ప్రైజ్ గిఫ్ట్ లేకపోతే ఐ గాట్ ఏ ల్యాప్టాప్ యాజ్ అ సర్ప్రైజ్ గిఫ్ట్ ఫ్రమ్ మై ఫ్రెండ్ మీకు ఏది వచ్చిందో దాన్ని కూడా చెప్పుకోవచ్చు ఐ గాట్ ఎ పెన్ యాజ్ అ సర్ప్రైజ్ గిఫ్ట్ ఫ్రమ్ మై ఫ్రెండ్ ఐ గాట్ ఎ పార్కర్ పెన్ యాజ్ అ గిఫ్ట్ ఫ్రమ్ మై ఫ్రెండ్ ఐ గాట్ ఓకే నెక్స్ట్ చూడండి కుడ్ యూ గెట్ మీ కప్ ఆఫ్ టీ నాకు కొంచెం ఒక కప్ ఆఫ్ టీ పట్టుకొస్తారా ఒక టీ తాగండి ఒక చాయ్ తీసుకొస్తారని చెప్పి నీకు కుడ్ యూ గెట్ మీ కప్ ఆఫ్ టీ కుడ్ యూ గెట్ మీ గ్లాస్ ఆఫ్ వాటర్ ఇట్లా కూడా తీసుకోవచ్చు కుడ్ యూ గెట్ మీ గ్లాస్ ఆఫ్ వాటర్ ప్లీజ్ కుడ్ యూతో స్టార్ట్ చేసినప్పుడు చాలా బాగుంటుంది ఫ్రేజ్ ఎప్పుడైనా కానీ కుడ్ యూ గెట్ మీ ఎ కప్ ఆఫ్ టీ కుడ్ యూ గెట్ మీ గ్లాస్ ఆఫ్ వాటర్ అట్లా తీసుకోండి నెక్స్ట్ చూడండి యు ఆర్ గెటింగ్ స్లిమ్మర్ డే బై డే You are getting slimmer day by day. Ante roju roju nu sannagaipothunavu ani cheppaniki. You are getting fatter day by day anagudu adi mala tappu aipothundi. Eppudaina evaraina laav aitunnaru ani cheppaniki. You are getting healthy day by day. Healthy ante ganaka automatic ga aa meaning matra laav aitunnam ani vastundi. Ante indirectly manam chakkaga smart ga cheptunnam anamata. You are getting healthy day by day. Ikkada you are getting slimmer day by day. Slimmer and sanaga ayipothunnam. Day by day chala naadugga tayaravuthunnam ani cheppaniki. Next chudandi. How did you get my address? Ela dorikindi na address? Na address ela sampadinchavu? How did you get my address? Ikkada chala mundu how did you got antaru. Gurtu pettukondi eppudaina manam eppudaithe did vaadtamo daniki verb first form e vastundi. ఫస్ట్ ఫామ్ నాట్ గాట్ అంటే తప్పైపోద్ది ఎప్పుడైనా డిడ్ పాస్ట్ కదా దానికి వర్బు ఫస్ట్ వర్బు గెట్ హౌ డిడ్ యూ గెట్ మై అడ్రస్ హౌ డిడ్ యూ గెట్ మై ఫోన్ నెంబర్ ఏదన్నానండి హౌ డిడ్ యూ గెట్ ఓకే నెక్స్ట్ చూడండి లాస్ట్ యూ విల్ గెట్ ఫుల్ డీటెయిల్స్ వన్స్ ఇఫ్ యూ రీచ్ టు అవర్ ఆఫీస్ యూ విల్ గెట్ ఫుల్ డీటెయిల్స్ మీకు మొత్తం డీటెయిల్స్ వస్తాయి యూ విల్ గెట్ ఫుల్ డీటెయిల్స్ వన్స్ If you reach to our office, ఒక్కసారి మీరు మా ఆఫీస్కి వస్తే కనుక మీకు అన్ని డీటెయిల్స్ దొరుకుతాయి అన్ని డీటెయిల్స్ ఇస్తామని చెప్పేవారు యూ విల్ గెట్ మీకు వస్తాయి అన్నట్టుగా ఇట్లా తీసుకోవచ్చు ఇట్లా ఎన్ని రకాల ప్రైజెస్ ఉన్నాయి చూడండి ఒకసారి మీరు స్క్రీన్ షాట్ చేసుకోవచ్చు లేదా రాసుకోవచ్చు సో గెట్ యూసేజ్ మీకు కరెక్ట్గా తెలిస్తే కనుక గెట్టింగ్ ఈ యూసేజ్ వర్బ్ ఫార్మ్స్లో ఈ యూసేజ్ తెలిసి మనం ఎన్ని ప్రైజెస్ నేర్చుకున్నాము ఎలా వాడాలో నేర్చుకున్నాము ఇవన్నీ మనం ఎప్పుడైతే ప్రాక్టీస్లో పెడతామో అమల్లో పెడతామో అప్పుడు ఆటోమేటిక్గా మన వొకాబులరీ పెరుగుతుంది సెంటెన్స్కి తడబడకుండా ఆ టైంకి అది టక్కును గుర్తుకొచ్చేస్తుంది సో ప్రాక్టీస్ చేస్తుండండి ఆల్రెడీ బుక్ పెట్టారుగా దాంట్లో రాస్తూ ఉండండి కింద డిస్క్రిప్షన్ బాక్స్లో చాలా వీడియోస్ లింక్స్ ఇచ్చాను డిఫరెంట్ ప్లేలిస్టులు ప్రిపేర్ చేశాను అన్ని ప్లేలిస్టులు మీకు లింక్స్ కింద దొరికిపోతాయి సో దాని ప్రకారంగా మీరు చక్కగా నేర్చుకొని ప్రాక్టీస్ చేసి బాగా ఫ్లూయెంట్గా మాట్లాడేసేయండి ఇంగ్లీష్ ఏం పెద్ద బ్రహ్మ విద్యం కాదు ఈజీగా వచ్చేస్తుంది మనకి జస్ట్ ప్రాక్టీస్ ఇట్ ఇంకా త్వరలో ఇంకొక కొత్త సజెషన్తో మీ ముందుకు వస్తాను అప్పటిదాకా కీప్ స్మైలింగ్ కీప్ షైనింగ్ అండ్ కీప్ ప్రాక్టీసింగ్ గుడ్ లక్